बटद्रवा कदमनी के सार्वजनिक कब्रिस्तान और ईदगाह के विकास कार्य के शुभारंभ के लिए बटद्रवा के कदमनी में कोलियाबड़ लोकसभा के सांसद गौरव गोगोई और बटद्रवा निर्वाचन क्षेत्र की विधायिका शिवामणि बोड़ा ने मौजूद होकर शुभारंभ के अंत में कदमनी में आयोजित एक कर्मी बैठक में भाग लिया। लोकसभा चुनाव से पहले दलीय कर्मियों के शामिल अभियान का आज बटद्रवा क्षेत्र से शुभारंभ कर कांग्रेस की नींव मजबूत करने का लक्ष्य की बात व्यक्त किया सांसद गोगोई ने। इसके अलावा सरकार के विरुद्ध उन्होंने कड़ी निंदा भी की। এটা হাতৰ পৰা পইচা দিয়ে কিন্তু আকৌ খুট লগাই অনুনে হাতৰ পৰা পইচা তুলেহে হয় মহিলাসকলক এবাৰকৈ 2000 টকা দিছে কিন্তু গেছৰ চিলিণ্ডাৰ দাম 1000 টকা বঢ়াই বাৰম্বাৰ আপোনাৰ পৰা পইচা লৈছে হয় কেতিয়াবা আমাৰ ল'ৰা ছোৱালী যুৱকসকলৰ একাউণ্টত 500 টকা বঢ়াই দিব কিবা এটা নির্বাচনৰ পূৰ্বে কিন্তু যুৱকসকল ইয়াৰ পৰা যেতিয়া নগাঁও যাবলৈ লাগিব পেট্ৰলৰ বাৰম্বাৰ যে 100 টকা বঢ়াব লাগে সেই 100 টকা চৰকাৰে তোমালোকৰ পৰা পইচা লৈহে আছে খেতিয়কসকলৰ একাউণ্টত 2000 টকা সোমাব কিন্তু ডিজেলৰ দাম 100 টকা কৈ বঢ়াই খেতিয়কৰ পৰা পইচা লৈহে আছে সদ্য ৰাইজ চাওক এই মূল্য বৃদ্ধি লৈ আমার সকলের একটা সংকট আর সকলের মনের চিন্তা যে যদি এখন সরকারের ওসর সরকার চলাবলে পয়সা নাই তো পয়সা দুখিয়া মানুষের পর কেউ লৈছে ধনী মানুষের পর কেউ লওয়া নাই ধনী মানুষের কোনো বস্তু ট্যাক্স বাড়াইছে ডিমনিটাইজেশন করিলে তার দুখিয়া মানুষের ক্ষতি হল জিএসটি লগালে তার দুখিয়া মানুষের ক্ষতি হল আজি মিঠা তেলের দাম 150 টাকা আজি বিভিন্ন ঘরের প্রত্যেক সামগ্রীর ক্ষেত্রে মূল্য বৃদ্ধি বিদ্যুৎ বিলের ক্ষেত্রে মূল্য বৃদ্ধি বটদ্রবা সে জুয়েল উদ্দিন কি রিপোর্ট আসাম আদিত্য।